ގަސްތަކު ތެރޭގަ އުޅޭނީ ކުޅޭނީ. ލައްލައްލަ ލައްލައްލަ ލައްލައްލަ. ބަސްމީރުހާ މާތައް ހޯދައިގެން ކާނާ ހޯދާނީ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އައިލީން ޙަސަން، ޔޫކޭޖީ ބީ. އަޅުގަނޑުގެ ނަމަކީ ރިޔާ މޫސާ އިބްރާހީމް، ޔޫކޭޖީ ސީ. ކޮއްކޮ، އިރުއަރާ މަންޒަރު ހާދަ ރީއްޗޭ ދޯ؟ ކޮންމެ ހުކުރު ދުވަހަކުވެސް މިގޮތަށް އިރުއަރާ މަންޒަރު ބަލާލަން އަންނަން ވާނެ ދޯ؟ އާ ދައްތާ، އަމްނާ ދައްތަ ހެނދުނުގެ ޒިކުރު ކިޔާފިންތަ؟ ދައްތަ ފަތިސް ނަމާދުކޮށްގެން ދުޢާ ކިޔާފިން. އަވަހަށް ދުޢާ ކިޔަންވީ ދޯ؟ اللهم بك أصبحنا وبك أمسينا وبك نحيا وبك نموت وإليك النشور. ކޮއްކޮ، ދެން ހިނގާ ގެޔާ ދިމާއަށް ދާން. މިހާރު އެބަ 7 ޖަހަނީ. ދައްތާ، ކުއްލިއަކަށް ހާދަ ވައިގަދަ ވެއްޖެ ދޯ؟ އާ، މިހާރު ގެޔާ ވަރަށް ކައިރި ވެއްޖެނު. އަސްތާ، އަދި ހަނދާން ނެތި ދުޢާވެސް ނުކިޔާ މި އާދެވުނީ. އަވަހަށް ހިނގާ ދުޢާ ކިޔަމާ. އަދި ދައްތަވެސް ހަނދާން ނެތި ދުޢާ ނުކިޔާ މިހިރީ. ހިނގާ ދައްތާއެކު ދުޢާ ކިޔާލަމާ. اللهم إني أسألك خيرها وأعوذ بك من شرها. ކޮއްކޮ، ސުބްޙާނަﷲ، ހާދަ ބާރަށް ފިނި ގުގުރާލީ. ދައްތާ، ކޮއްކޮ ވަރަށް ބިރުގަނޭ ގުގުރަން ފެށީމަ. ގުގުރާ ނުކިޔާ ދުޢާ ކިޔާލީމަ ރަނގަޅުވާނެ. ހިނގާ ދައްތާއެކު ދުޢާ ކިޔާލަމާ. سبحان الذي يسبح الرعد بحمده والملائكة من خيفته. جزاك الله خيرا.